ইয়াল্লা ভাবি, কিতা কররা? না, না, কুন্তা না, ফেসবুক চালাইলাম। ও, আপনার শরীরখান বালা নি? জি দুলাভাই, বালা আছি। আপনার শরীর বালা নি? আলহামদুলিল্লাহ ভাবি। আপনার বাড়ি মানে আমার হউর বাড়ি, আমি যত সময় থাকি মনে হয় আমি বেহেস্তো আছি। ইয়া আল্লাহ, ই কিতা কইন দুলাভাই? একবারে হাছা কইরাম। ভাবি, ভাইসাব কই গেলা? দুলাভাই, তাইন তো অফিসো গেছইন গি। ই কিতা কইন? অফিসো গেছইন গি? ইস, ই সময়টা তাইন অফিসো যাওয়াটা ঠিক অইলো নি ভাবি? কউক্কা চাইন। কেনে দুলাভাই, কুনু সমস্যা নি? না, কুনু সমস্যা না। কিন্তু ভাবি, বিয়ার মাত্র 15-20 দিন অইলো, এর মাঝে তাইন অফিসো গেলা গি। ভাবি, কউক্কা চাইন, অগু ঠিক করলা নি ভাইসাবে? তে সমস্যা কিতা? ভাবিয়ে তো বিষয়টা বুঝরা না। এখন তো তাইন ঘরো থাকার কথা। আচ্ছা, কউক্কা চাইন, নয়া বউ ঘরো থইয়া কেউ এখন বারইয়া যায় নি? দুলাভাই, এই যে কিতা কইন? ভাবিয়ে মনে হয় শরম পাই গেছে। ভাবি, ইনো শরমর কুন্তা নাই। আমিও জানইন নি, 1 মাস বিয়া বাদে বাড়িত বারইছি না। ই কিতা কইন দুলাভাই? 1 মাস? ভাবি কিতা আমার কথা হুনিয়া অবাক অই গেলা নি? হিনো অবাক অওয়ার কুন্তা নাই। আচ্ছা, কউক্কা চাইন, নয়া বউ ঘরো থইয়া বারইয়া যাইবার মন চায়? হাছা নি দুলাভাই? তে নায় তে কিতা? কউক্কা চাইন ভাবি, ভাইসাবর কাণ্ড জ্ঞান বলতে কুন্তা আছে নি? অত সুন্দর বউ, চান্দর লাখান, অউ বউরে থইয়া তাইন বারইয়া গেলা গি। তে কিতা করতা দুলাভাই? অফিসো তো যাওয়া লাগবো, না গেলে অইবো নি? তাও ঠিক। আচ্ছা ভাবি, তে এখন আমি যাইগি। আর হুনউক্কা, আপনার যুদি কুন্তা লাগে, আমারে কইবা। আপনার কইতে দেরি অইবো, কিন্তু আমার আনিয়া দিতে দেরি অইতো নায়। জি আচ্ছা, কইমুনে। জি ভাবি, জি যাই আমি নমো। আচ্ছা। আচ্ছা বাবু। দুলাভাই তো মজা করতে পারেন। হায় রে হায়, একটা পান দিতে তুমার অত সময় লাগে নি? সময় লাগবো না নি? অখন তো আর আগর জোয়ানকি বয়স নাই যে তুমি কইলায় আর তুমারে আমি ফট করি দিলাইলাম। ই কিতা কও? এরে, ইতা মাতো মাতিও না। তুমারে এখনো আমার চকুত আগর লাখান জোয়ানউ মনো অয়। হাছা নি? আমারে এখনো তুমার চকুত আগর লাখান জোয়ান লাগে নি? অয়, অয়, হাছা কথাউ কইরাম। এরে হুনো, মিছা মাত মাতিও না কইলাম। হায় রে কপাল, আমি তুমার লগে মিছা মাততাম কেনে? তে নায় তে কিতা? তুমি আমারে খুশি করার লাগি আমার লগে মিছা মাতরায়। অউ দেখো বা সোনা অকল, এরে, আমি তুমারে খুশি করতাম কইয়ার না। অইছে, অইছে, আর আমারে বুঝ দেওয়া লাগতো নায়। অত, আর তুমার প্রশংসা করার ইচ্ছা অয় না। হায় রে, হায় রে, আমার কি প্রশংসা করতা রে। ওই নাও, পান খাও। এরে, ও গুলাব জাম, তুমার তো পানর মাঝে জাদু আছে। ইতা কিতা কও? আমার বানাইল পানর মাঝে আবার কিতার জাদু? অউ যেমন, তুমার আতর বানাইল পান খাইয়ারলে মনো কয় একটা গান গাইতাম। অউ ধরিলাও, খাওয়াও একটা পান, হুনাইমু বাউলা গান, খাওয়াও একটা পান, হুনাইমু বাউলা গান। অইছে, অইছে, বন্ধ করো তুমার গান। কেনে? গান বন্ধ করতাম কেনে? আগে আগে নু কইতায় একটা গান হুনাও, অনে বিরক্ত লাগে না কিতা? আসলে তুমার গান অখনো হুনবার মনে চায়, কিন্তু কিতা করবায়, অখন তো ঘরো ফুরি আছে, ফুয়ার বউ আছে, তারা যুদি হুনে, তে কিতা কইবো কও চাই? অয়, ঠিকউ কইছো। আমরা কত তাড়াতাড়ি ফুয়া ফুরিন বিয়া দিয়া বুড়া অইগেলাম। অয়, সময় কত তাড়াতাড়ি শেষ অইগেলো, নায় নি? এরে, ইটা প্রকৃতির নিয়ম। আইজ যারা ছোট, কাইল তারা জোয়ান। আর আইজ যারা জোয়ান, কাইল তারা বুড়া। অয়, অটাউ তো যুগ যুগ ধরি ধরি আইছে। আচ্ছা, এরে, আমার লাগি এক গ্লাস পানি লইয়া আও। আচ্ছা, তে তুমি বও, আমি তুমারে পানি লইয়া আই। আচ্ছা। পানটা বড় মজা লাগছে। কিতা কররায়? না, অউ তো মোবাইল টিপাইরাম। এরে, তুমারে একটা কইতাম আছলাম। কিতা কইতায়, কও চাই? এরে, মার্কেটো নতুন ফোন আইছে। কইছলাম নু তুমারে একটা ফোন কিনিয়া দিতায়। কিতা কইলায়? ফোন কিনতায়? অয়, কিন্তু তুমি ইলান কইলায় কেনে? আরে বুকা, তুমি ইখান আমারে কইতায় কেনে? আব্বা আছইন, আম্মা আছইন, তারারে তো কইলে পারো। ইতা কিতা মাতো তুমি? আমি আব্বা আম্মারে কইতাম কেনে? অউ তো তুমি বুঝো না, তুমার মনো অয় শিক্ষার অভাব আছে। লাগে তুমি যে শিক্ষিত। তে অয়, তুমি জানো, আইজ আমার শিক্ষা আছে করি হউর বাড়িত থাকিয়া খাইরাম। জি না, আপনি অইলা হউর বাড়ির দামান বৈতল। আচ্ছা, কও চাই, তুমি আমার বউ না আর কুনতা? কেনে, কলিজাত লাগছে বুঝি? তে লাগবো না নি? তুমি আমার বউ অইয়া যদি ইতা করো, তে মানষে কিতা করতো? মানষর উচিত আছিল তুমারে ছিড়াইতো, হউর বাড়ির দামান্দ বইতল কইয়া। এরে, অনে কিন্তু তুমি গুসা তুলিলাইরায়। হাছা নি, গুসা উঠি গেছে নি? গুসা উঠবো, কারণ আমি নু উচিত কথা মাতিলাইছি। যাও, তুমার লগে আর মাততাম না। লাগে তাইন না মাতলে আমি ঠেকা। খারাপ তে, কই যাবো? কাজলি, ও কাজলি, কাজলি কই গেলা? অউ তো আমি বারিন্দাত। বারিন্দাত কিতা করো? কিতা আর করমু? তুমার লাগি অপেক্ষা কররাম। আমার লাগি অপেক্ষা কররায়? ও আচ্ছা, তে তুমার সারাদিন কিলা কাটলো? আর কইও না, খুব ভালা কাটছে। খুব ভালা কাটছে মানে? অউ তো, আব্বা আম্মার লগে গফ করলাম, আর দুলাভাইর লগে একটু ঢংঢাং করলাম। দুলাভাইর লগে ঢংঢাং করছো? মানে বুঝলাম না। মানে অইলো গিয়া, তুমি যাওয়ার পরে দুলাভাই আমরার রুমো আইছিলা, বাক্কা সময় গফ করলাম, আর একটু ঢংঢাং করলাম আর কি। তারেক আমার রুমো আইছে, আইয়া আমার বউর লগে গফ করছে, ঢংঢাং করছে। দেখরায়নি তার কারবার, আমি ঘরো আছলাম না। অকটা কিতা হে ঠিক করলো নি? এর একটা বিহিত ব্যবস্থা করাউ লাগবো। এরে, তুমি কিতা চিন্তা করো? না, কুন্তা নায়। কইরাম, তারেকর লগে বেশি ঢংঢাং করিও না। কেনে? কিতা অইছে? না, কিচ্ছু অইছে না। কারণ তুমি অইলায় গি ই বাড়ির নয়া বউ, এরলাগি কইরাম। ও আচ্ছা, অউ কথা নি। ঠিক আছে। আসলে কাজলি জানো নি, আমার বনি জামাই এগু একটু ছেছড়া টাইপ। আমরার বাড়ি থাকি যাইতেউ চায় না, আর 2 দিন বাদে বাদে আমরার বাড়ি আইও। ই কিতা কও? তাইন কিতা তান বাড়িত যাইন না নি? যাইন, তবে তান বাড়িত গিয়া 2-4 দিন থাকইন, আর আমরার বাড়িত আইয়া 20-25 দিন থাকইন। ইতা কিতা কও? অয়, ঠিকউ কইরাম। আচ্ছা, তুমি কিতা মাদানে ভাত খাইলাইছো নি? অয় খাইছি। তুমি যাও, ফ্রেশ অইয়াও, আমি তুমার লাগি ভাত রেডি কররাম। আচ্ছা, ঠিক আছে, লও গিয়া। রাস্তা ছাড়ো তে। তারেকর তো ভাবসাব ভালা দেখরাম না। যেলাউ অউক, আমার বাড়িতেই বিদায় করতে অইবো। কিন্তু কিলা যে বিদায় করতাম, চিন্তা করি পাইরাম না। ছেছরামির একটা সীমা থাকার দরকার। উবা, আমি তুমার ছেছরামি বার কররাম। কই, হকল আইউক্কা, ভাত লওয়া অই গেছে। আব্বা, আম্মা, এই বেটি। দুলাভাই, কই গেলা তুমি? আর কই, পাইছি না। আরে রে, কই রাখো? তাই তো ফ্রেশ তারা আর নিতে। আমি তো তাই ঠিক। আইরায় নি? কই বেটা, আইও। ইয়াল্লা, আব্বা আম্মা অই গেছে নি? তুমি বুঝাও। বইমু, আমি লইয়া দিলে সবরে। আম্মা, দাও, পুরা করে দিও রে, মার পেটো ভুক নাই। কেনে গো মা, ই কিতা কইলায়? যা বুঝলাম না বেটি, পেটো আজকে ভুক লাগে না। পুরা দিও, আর দিও না। এই দাও। ভাই। ইহা ভাবি, আপনে বই যাউক্কা, আমরা লইয়া খাইমু নে। ও বেটি, তুমিও বই যাও গো মাই। ওই ভাবি, আইও, একলগে বইয়া খাইলাই। না আম্মা, আমি সকালে লেট করি নাস্তা করছি, পেট ভরা রইছে। আপনারা খাইলাউক্কা, আমি পরে খাইমু। আব্বা, আর কিছু লাগবো নি? না গো মাই, আর কিছু লাগতো নায়, আর লাগলে কইমু নে। ভাই, ভাত লউক্কা। ঠিক আছে। আজকে তো ভাইটা বৌমায় রানছে নাকি? কেনে আম্মা? মজা অইছে না? না বেটি, যে মজা অইছে তখন। ভাবি, খুব মজা অইছে। আম্মা, ভাবির আতর রান্দা যে টেস্ট, আব্বায় দেখি কিচ্ছু মাতইন না। আলহামদুলিল্লাহ, রান্দা খুবই ভালা অইছে। আর আমার বৌমার আতর রান্দার তো তুলনাও অয় না। আব্বায় কিন্তু একবারে হাছা কথা কইছইন। ভাবি যেলা সুন্দর, তান আতর রান্দাও যে মজা। কিতা কইরে রে হারামজাদা, আমার মিজাজটা খারাপ করিলাইরে। কিতা বেটা আবু, তুই দেখি কুন্তা কস না? আমি আর কিতা কইতাম, তুমি তাইন হকলেউ তো প্রশংসা কররায়, আমার আর কওয়ার কিচ্ছু আছে নি? ভাইসাবে কিন্তু ঠিকউ কইছইন, আমরা হকলে যেলা ভাবির প্রশংসা কররাম, ভাইসাবর আর কুন্তা কওয়ার নাই। অয়, অয়, তুমরা হকলে একতরফা প্রশংসা কররায়, আমি আর কিতা কইতাম? এরে, আমার আবুলর ভাগ্য ভালা, এরদায় অত ভালা এগু বউ পাইছে। আমার ফুয়ার লাগি সব সময় আমি দোয়া করতাম, আল্লায় যেন আমার ফুয়ার এগু ভালা বউ মিলাইয়া দেইন। অউ আল্লায় আমার ডাক মনে অয় কবুল করছইন। জি অয় আম্মা, ভাইসাবর ভাইগ্য খুব ভালা, নইলে অত সুন্দর এক বউ পাইছইন। দামান বেটায় কিন্তু ঠিকউ কইছে, আমার ফুয়ার আসলেউ ভাইগ্যটা ভালা, এর দায় অত সুন্দর বউ পাইছে। সবাই খালি ভাবির প্রশংসা করইন, আমার কথা আর কেউ মাতইন না। ও বেটি, ও কিতা কস? তোর প্রশংসা করতাম না নি? তুই তো অইলে আমার কলিজার টুকরা, আমার ঘরর রাজকন্যা। অইছে, অইছে, অখন আর কেউ আমারে খুশি করা লাগতো না। এ বেটি, তুই মন খারাপ করিস না গো মাই, তুই ভাতটা খাইলা। হাছাউ তো, তুমরা দেখি কেউ তাইর প্রশংসা করলায় না। আল্লাহ মাবুদ, সবতাত তুমারে প্রশংসা করা লাগবো নি? না মাতিয়া চুপচাপ খাও। এ বেটি, পারে না, ভাত খা। খাই। Mr. Tariq, please pick up the phone. ইয়াল্লা। ও তারেক, ও বেটা, টেকা কিন্তু দিলায় না রে বউ। চাচা, প্লিজ চাচা, আমারে আর কয়টা দিন সময় দেউক্কা, আমি ব্যবস্থা করি আপনার টেকা দিরাম। আপনে বিশ্বাস করতা নায়, আমি খুব বিপদর মাঝে আছি। হ্যাঁ? ওবা, হুনো, হুনো, হুনো। আমারে তো এক মাসর কথা কইয়া নিলায় রে বা, আইজ 3 মাস পার অইগেছে গিয়া। আমি বড় অসুবিধার মাঝে, ইবায় তুমার চাচিও অসুখ, তানেও নিয়া ডাক্তার দেখানি লাগে, বুঝছো নি? আমি চাচা খুব বিপদর মাঝে আছি, কইলাম তো, আমারে কয়টা দিনর সময় দেউক্কা, আমি আপনার টেকা দিলাইমু। না, না, কইলায় না, তুমার ভাইর গেছে খবর দিবায়, তুমার ভাইয়ে টেকা পাঠাইলেউ দিলাইবায়। তে এর লাগি 3 মাস যাইতো নি রে বা, তুমি নিজে কও চাই। হ্যাঁ? ইয়া, চাচা, আপনে অলা কইলা নি? আচ্ছা, কউক্কা চাই, আমি কিতা আর লেনদেন করছি না আপনার লগে? আমি আরো তো টেকা নিছলাম, আপনার টেকা তো আমি দিলাইছি। এখন একটু সাময়িক প্রবলেমো পড়ি গেছি আমি, ওটার লাগি আপনারে রিকোয়েস্ট করলাম। হুনো রে বা, হুনো, হুনো, হুনো। ইয়ো, তুমারে বউত সময় দিছি, আমি আর তুমারে সময় দিতাম পারলাম না। এক সপ্তাহর ভিতরে তুমি আমার টেকাটা দেওয়াউ লাগবো রে বা, না দিলে আমার বড় অসুবিধা অইযিবো, বুঝছো নি? যেমনে পারো আমারে এক সপ্তাহর ভিতরে দিও। ও চাচা, কইলাম তো আমি আপনারে, আমারে কয়টা দিনর সময় দেউক্কা, আমি খুব বিপদর মাঝে আছি, আমি আপনার টেকা দিলাইমু, মারিয়া খাইতাম না। অয়, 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 বউত সময় দিছি রে বা, আর সময় দেওয়া যাইতো নায়। তুমি এক সপ্তাহ, এক সপ্তাহ কইয়া বউত দিন কুটাই দিছো। আর সময় দেওয়া যাইতো নায়, তুমি যেমনে পারো আমার টেকাটা দেও। জি আচ্ছা, জি আচ্ছা, আমি দুইওকর মাঝে টেকার ব্যবস্থা কররাম। জি আচ্ছা, আমি যেছার লাখান পারি আপনার টেকা দেওয়ার ব্যবস্থা কররাম। আচ্ছা, আচ্ছা, তে রাখি দেও। আসসালামু আলাইকুম। এখন তো যেছার লাখান আমি টেকা মিটাইতে অইবো। আচ্ছা, দেখি আল্লায় কিতা করে। সেলিম ভাই বাড়িত আছইন নি? ও সেলিম ভাই। কে বা? ভাই, আমি তারেক কইরাম। ও, আইও, ঘরো আইও ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও। ভালা আছইন নি ভাই? ওই ভাই, কিতা অবস্থা কও চাই? ভাই, আপনার গেছে বিপদো পড়িয়া আইছি, খুব একটা দরকার ভাই। কিতা রে ভাই, কিতা এমন বিপদ কও চাই? ভাইসাব, আমি আপনার গেছে খুব বিপদো পড়িয়া আইছি। আর বিপদটা অইলো গিয়া, আমারে যেছার লাখান আপনে টেকা 50,000 মিলাইয়া দেউক্কা। আমি আপনারে এক মাস বাদে দিলাইমু। আমারে না করইন না জানো, বুঝছইন নি? আমি বড় একটা আটকার মাঝে আছি। অইছে, এমন এক পূজা খুঁজলে রে। অখন যদি টেকা 50,000 আমার গেছে থাকতো, তে আমি থাকলাম ইন্ডিয়াত। ইয়া ভাই, বড় আশা করি আমি আপনার গেছে আইছি, আমারে খালি হাতে দেইন না জানো। আমি সামনের মাসো দিলাইমু, মিস অইতো নায় ভাই। নিরাশ আমি তোরে করতাম না, ঠিক, কিন্তু এই মুহূর্তে টেকা দিতে পারতাম না, বুঝছস? ভাইরে, আমি এই মুহূর্তে খুব বিপদো আছি। ভাই, আপনে তো জানোইন, আমার আর কেউর গেছে আমি যাই না, কেউর গেছে টেকাও খুজি না। অউ বিপদ আপদ অইলে আখতা টানটিন করলে আমি আপনার গেছেউ আই, আর আপনেউ আমারে উদ্ধার করইন, বুঝছইন? ই বিশ্বাস আমার আছে, তুই টেকা নিলে যে দেস না আমি জানি, কিন্তু রে ভাই, অখন যে আবার দিতাম, আগর খান মনো আছে নি? ও ভাই, হয়তো একটু লেট অইছে, কিন্তু আমি তো দিলাইছি। ই মাসো সামান্য টেকা পাঠাইছিলা, আমি অন্য বায়দি খরচ করিলিছি। সামনের মাসো টেকা পাঠাইলে আমি সব টেকাউ আপনারে দিলাইমু, বুঝছইন নি? ভাইরে, তুই আশা করি আমার গেছে আইছস, আমি তোরে নিরাশ করতাম না। তুই এক কাম কর, অউ মাস দেড় মাস পরে নেই। ভাই, আপনে কইরা মাস দেড় মাস, আমার আইজ কাইলকুর ভিতরে টেকা দরকার। মাস দেড় মাস অইলে তো আমিও আপনারে দিতাম পারমু। আপনার টেকা অগুন নিয়া আরো বলুন টেকা দিমুনে, আপনে চেষ্টা করবা নে। আমারে নিরাশ করইন না জানো। আমার কালকে টেকা মাস্ট লাগবো। বুঝি রে ভাই, বিপদ মানষর অয়। কিন্তু রে ভাই, আমার কাছে তো এই মুহূর্তে টেকা নাই আতো। আমি কই থাকি দিমু তোরে কছাইন? ভাই, না করইন না জানো ভাই, আমি বড় বিপদো পড়ি আপনার গেছে আইছি, আমার কিন্তু হার্টবিট বাড়ি যাবে। অনো ভাই বড় বিপদ। আমি কইরাম রে ভাই, আমার গেছে নাই, আমি তোরে অখন দিতাম পারতাম নায়। ভাই, দেখইন না কুনু ভাই, টানটিন করিয়া দেওয়া যায় নি। সে একটা যন্ত্রণার মাঝে পড়ছি আমি। তোরে কিচ্ছু, অউ জিনিসটা বুঝাইরাম রে ভাই, তুই এক কাম কর, আমার গেছে নাই, এই সময়টা নষ্ট না করিয়া তুই অন্য বায় কেউর গেছে দে, তোর সময়টা বাঁচবো। আচ্ছা ভাই। কথা নেই। চা খাইয়া যা। জি না ভাই, আসসালামু আলাইকুম। ইয়া, বড় আশা করি আইলাম ভাইর গেছে, তান গেছেও টেকাটা পাইলাম না। এখন কিতা করতাম? আমার তো টেকা মিলাইতে অইবো। কই পাইমু? কিন্তু আমার তো যেছার লাখান টেকা মিলানিউ লাগবো, টেকা ছাড়া অইতো নায়। এরে, ইলা বইয়া থাকলে অইবো নি? ডাক্তার উত্তর দেখাও না আপনে। ইয়া আল্লাহ, কত ডাক্তার দেখাইলাম, কত ঔষধ খাইলাম। আব্বা, আম্মা, বিরাট দুর্ঘটনা একটা ঘটি গেছে। কিতা বেটা, কিতা অইছে? তুই খুলিয়া ক। আব্বা, কাজলির বিয়ার গয়নার বক্স পাইরাম না। ই কিতা কস বেটা, হাছা নি? জি অয় আম্মা, তাইন হাছাউ কইরা। সোনার বক্স ইটা পাইরাম না, চুরি অই গেছে আম্মা। ও বেটা, আমি তো কুন্তা বুঝরাম না, সোনার বাক্স ইটা নাই অইলো কিলা? আব্বা, নাই অইতো কিতা কও? ইটা তো চুরি অইছে। আহা, আমি তো অউ কথাউ কইরাম, চুরি করতো কে? এনো চুরি করতো কে, হ্যাঁ? আম্মা, চুরি করতো কে মানে? চুরে তো চুরিউ করবো। ইয়া আল্লাহ, ই কিতা কস? এ বেটা, ঘরর মাঝে চুর আইতো কই থাকি? আব্বা, ঘরর মাঝে অত বা চুর আছে। হ্যাঁ? ঘরর মাঝে চুর? এ বেটা, তুই কিতা কইতে চাইরে? আমি কিতা কইতাম চাইরাম, তুমিতাইন কিতা বুঝরায় না নি? আবুল, তুই কিতা আমার দামানরে ইঙ্গিত কররে না কিতা? হুনো আম্মা, তুমিতাইন দামান দামান করিয়া তারে মাথাত তুলিয়া রাখছো, এরলাগি হে যেতা মনে চায় অতা করে। ও বেটা আবুল, তুই কিতা কইতে চাইরে? এরে, তুমি ইতা কিতা কও? দুলাভাই ইতা কিলা করবা? তুমি ইতা মাতিও না। হে কিতা করবা না করবা, সবতা আমার ভালা করি জানা আছে। এ বেটা, ইতা কিতা মাত মাতস তুই, হ্যাঁ? আম্মা, তুমরার হয়তো বিশ্বাস অর না, কিন্তু আমি শিওর জানি, হে ছাড়া আর কেউ নায়। এরে, তুমি কুন্তা মাতো তে? আমি কিতা মাততাম? আমি তো বাকহারা অইগেছি, আমার মুখেদি মাত বারর না। এ বেটা আবুল, একটু ভালা করি তুকাইয়া দেখ। আম্মা, আমি ইতা বাকি রাখছি না রে গো, ভালা করি তুকাইছি, পাইছি না। আম্মা, সারা ঘর তন্ন তন্ন করি খুঁজাইছি, কিন্তু গো মাই পাইছি না। পাইবায় কিলা? চুরি অইগেছে তে। কিন্তু আমার দামান্দে ই কাম করতা নায় রে বাবা। তার মানে তুমি কিতা কইতে চাইরায়? আমরা কিতা আন্দাজি কইরাম নি? না বেটা, আমি ইখান কইরাম না। ইখান কইরায় না তে কিতা? দেখি উঠো চাই, তারার আদরর দামান, বিশ্বাসী দামান। তারা দামান্দর কথা ছাড়া কিচ্ছু বুঝতা নায়। হায় রে হায়, ও গোলাপজান, আবুলে ইতা কিতা কয়? আমি কুন্তা বুঝরাম না। এরে, আমি কই কিতা জানো নি? রূপার লগে বিষয়টা একটু মাতি। এরে, ফুড়িয়ে কিতা মনো করবো? কুন্তা মনো করতো নায়। আও, তাইরে বুঝাইয়া কইমু নে। ইয়া আল্লাহ। আও। ইলা কইতাম কিলা গিয়া ফুড়ি গুতারে? তো জোর ঠাইলো। ও বেটি রূপা। ইয়াল্লা, আম্মা নি? কিতা আছে গো? কুন্তা না, তোমার তো আছে এরা। আব্বা, বও। ও বেটি রূপা, একটা হুনছস নি বেটি? কিতা আব্বা, কুনু সমস্যা না কিতা? অয় গো মাই, খুব বড় একটা সমস্যা অইগেছে। ও আব্বা, ও আম্মা, কিতা অইছে আমারে কও তে? মাই গো, কিতা কইতাম তোরে? আইজ বুলে তোর ভাবির সোনার বাক্স নাই অইগেছে। আম্মা, ও কিতা কও? আস্তা বাক্স নাই নি? অয় গো মাই, আস্তা বাক্স বুলে চুরি অইগেছে। ভাবিরে কও ভালা করি তুকাইতা। মনো অয় কুনুখানো থইছইন, থইয়া অখন ফাউরি লিছইন। ও বেটি, তারা কর সারা রুম বুলে ভালা করি তুকাই লিছে, এর বাদেও পাইছে না। তে গেল কই? তারা কর গো মাই চুরি অইগেছে। চুরি? আমরার ঘর থাকি চুরি কে করতো গো? অউ কথা তো আমরাও কইরাম, ই ঘরো কে আছে, কে চুরি করতো? ও আব্বা, আমার মনো অর তারার রুমো কুনুখানো আছে, তারারে কও ভালা করি তুকাইয়া দেখতা। অয় গো মাই, দেখি আল্লায় কিতা করইন। আচ্ছা, তো বেটি, আমরা এখন যাইগি। আও। অয় রে ফুত, আও। তুই মাথা আসাই যা। তুমি অখানো নি? আমি আরো রুমো গিয়া তুকাইরাম। কেনে, কুনু দরকার নি? না, থুড়া টেকার দরকার আছে। কিছু টেকা দেও না কেনে? অখন তুমি টেকা দি কিতা করতায়, কও চাই? না, একটা দরকার আছে। আচ্ছা, তুমার মন খারাপ কেনে? কই মন খারাপ? না তো, আমার মন তো ভালা আছে। না, আমার মনো অর তুমি কুনু টেনশনো আছো। আসলে আমি খুব বড় একটা সমস্যাত পড়ছি। কিতা সমস্যা? কও চাইন শুনি। আইজকে বলে ভাবির সোনার বক্স একটা নাই অই গেছে। ও কিতা কও? সোনার বক্স নাই অই গেছে? অয় অয়, নাই অই গেছে। বুঝলাম না, রুম থাকি ইটা নিতো কে? অউ চিন্তা আমরা হকলেও কররাম। এরে হুনো, আমার মনো অর ইখানো কুনু ভুল অইছে। জানি না আসলে কিতা। আচ্ছা, ইতা টেনশন করিও না। আও, আমার পেটো ভুক লাগছে, ভাত খাইতাম, পেটো ভাত দেও আইয়া। আচ্ছা, তুমি যাও, আমি আইরাম। আব্বা, কিতা অইলো? আমারে দেখি কুন্তা জানাইলায় না। কিতা জানাইতাম রে পুত, কও চাই? ও বেটা আবুল, একটু ধৈর্য ধর রে পুত, দেখি দেখি কিতা করা যায়। ও বেটি মাই, কুনদিন তুমি তুমার বাপর বাড়ি যাইতায়? আব্বা, আমরার বাড়ি থাকি কইছলা সামনের সপ্তাহ যাওয়ার লাগি। ও আচ্ছা। ও বেটি, অনে যে বিপদো পড়লাম। তুমিতাইন বিপদো পড়ছো না, বিপদো পড়ছি তো আমি। আমার বউ যুদি খালি গলায় তার বাপর বাড়ি যায়, তাইলে তারা মনে করবো আমি নিয়া বেচিয়া খাইলিছি। অয় অয়, তুই ঠিকউ কইছস রে পুত। আব্বা, আম্মা, আপনারা ইতা লইয়া কুনু চিন্তা করবা না। মাই গো, চিন্তা করতাম না তে কিতা করতাম? এত বড় একটা ঘটনা ঘটি গেছে আমার ঘরো। এরে, অনে কারে কইতাম ই দুঃখ? আব্বা, এখনো সময় আছে, তুমরার দামানরে গিয়া ধরো, সোনা দানা সবতা পাইবায়। এরে হুনো, ইলা না দেখিয়া একজনরে দোষারোপ করা যায় না। তার মানে, হে ই ঘরো থাকিয়া চুরি চামারি করতো, নায় নি? এরে, ইলা মাতিও না। সবতার পরে তুমার তো ছোট বইনর জামাই। ছোট বইনর জামাই অইছে করি কিতা, তারে মাথাত তুলিয়া নাচতাম নি, হে? হে যেতা মনে চায় অতা করে, অতা আমরা সহ্য করা লাগবো। ও বেটা, মাথা গরম করিস না রে বা, ইতা পাইমু নে। ওই বেটা, মাথা গরম করি কুনু কাম অয় না রে। আমরা দেখমু রে বাবা, তুই একটু শান্তি থাক। কিতা দেখবায় তুমিতাইন অতদিন ধরি? আচ্ছা, আব্বা আম্মা যখন কইরা একটু শান্তি থাকতায়, একটু শান্তি থাকো না, দেখো না কিতা অয়। আব্বা আম্মা যে জাগাত আছইন, ই জাগাত তুমিও তো টেনশন লইরায় কেনে, এমনেও একটা ব্যবস্থা অইবো। বেটা অইলো আমরার দামান কুটুম, আমরা তো ইলা করি ডাইরেক্ট গিয়া চুর কইতাম পারতাম না। দামান কুটুম, দামান্দর লাখান থাকতা। আস্তে রে পুত রে, ইতা শরম রে বাবা রে। বাবা, দেখমু তো কইলাম। ইতা আমরা দেখিয়া দিমু নে রে বাবা। ধৈর্য শক্তি নাই রে পুত তোর মাঝে। অয়, একটু ধৈর্য ধর রে বা, পাইমু নে ইতা সবতা। এ, তুমারে একখান কথা কইতাম, যুদি তুমি আমার কথাখানতা রাখো। কও চাইন কিতা কইতায়? আমি তুমারে যে কথাটা কইতাম চাইরাম, জানি তুমি কষ্ট পাইবায়, এর বাদেও তুমারে কওয়া লাগবো। কিতা অইছে? আর আমি এমন কিতা করছি? আগে কও, তুমি আমারে ভুল বুঝতায় নায়? বুঝরাম না, তুমারে ভুল বুঝতাম কেনে? কারণ তুমি ভাবতে পারো যেন আমি তুমার বউ অইয়া ই কথা কইলাম কিলান। আমি জানি তুমি ইতা করতায় না। এরে, তুমি আগে কও আমারে কিতা অইছে? আসলে এরে, আইও, আমরা বাড়িত যাইগি। যারা আমার অত ভালা জামাইরে অত বড় একটা বদনাম দিতো পারে, তারার কান্দাত থাকার কুনু দরকার আমি দেখি না। রূপা, তুমি যে আমারে অত বিশ্বাস করো, আমি ধন্য তুমার মতো বউ পাইয়া। ই কিতা কও? আমি জানি না নি আমার জামাই কিলান। এরে হুনো, আমরা কালকেউ যাইমু, ঠিক আছে? ওকে। তে আর এখন ঘুমাও। অয়। আম্মা, আব্বা, আমরা যাইরাম গিয়া। আব্বা, আম্মা, আপনারারে কইরাম, না জানিয়া না বুঝিয়া কুনু মানুষরে আপনারা কুনু সময় দোষারোপ করবা না। মাই গো, তুই কিতা কইতে চাইরে? আব্বা, আমি কিতা কইতাম চাইরাম, ইখান তুমি ভালা করিউ জানো। রূপা, কিতা লাগাইছো? দেরি অই যার তো, চলো আমরা যাইগি। এরে, তুমি মুখ বন্ধ করো। তুমরা যেন আমার জামাইরে চুর মনো কররায়, আসলে তা না। আমার জামাই তুমাতানর কিচ্ছু চুরি করছইন না। আমার জামাই চুর না। এ রূপা, তুই ইতা কিতা মাতস? গোলাপজান, রূপায় কিন্তু ঠিকউ কর। আমার দামান্দে চুরি করছইন না, চুরি করছি আমি। কিতা কইলা? তুমি চুরি করছো? আব্বা, ইতা কিতা কইলা? বাবারে, আমি ঠিকউ কইরাম। আমি চুরি করছি। ই কিতা কইন? আব্বায় তো চুরি করতা পারইন না, ইনো মাঝে নিশ্চয়ই কুনু রহস্য আছে। আম্মা, আসলে আব্বায় চুরি করছইন না, চুরি আমি করছি। কিতা কইলে? তুমি চুরি করছো মানে? আমার জরুরি একটা দরকার আছিল, অতার লাগি আমি চুরি করতে বাধ্য অইছি। দামান বেটা, তুমি মিছা মাতিও না। বুঝলাম না, তুমরা দুইওজনে ইতা কিতা লাগাইছো, হ্যাঁ? আম্মা, চুরিটা আসলে আমি করছি, আমারে আপনারা মাফ করি দেইন যেন। দুলাভাই, আমি তুমারে অত বিশ্বাস করতাম, আর শেষ পর্যন্ত তুমি আমার সোনা গয়না চুরি করলায়। ছি, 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 ছি। বৌমা, তুমি ইলা দামানরে দুষিও না। যদি দুষবার অয়, তে তুমি তুমার জামাইরে দুষো, কারণ তুমার জামাই অইলো আসল দোষী। আব্বা, আপনে ইতা কিতা কইন? আমি ঠিকউ কইরাম গো মাই। কিতা রে আবুল, কাইলে রাইত ফোনো মাতিছলে? হুন বন্ধু, হে আমার বউর মুখা খারাপ নজরে চায়, তারে আমি এমন শিক্ষা দিয়া বাড়ি থাকি বার করমু। আসলে আমার বউয়েও জানে না আমি যে সোনা লুকাইয়া তারে চুর বানাইরাম। অখন একতরফা সবেউ কর তারেক চুর, আর নাইলে ইনো আর চুর কে আছে? আমি তো সবটা হুনছি। তুই নিজে তোর বউর সোনা লুকাইয়া আমার দামান্দর উপরে চুরির অপবাদ দিয়া তোর কিতা লাভ অর? এরে, তুমি ইতা কিতা কও? গোলাপজান, আমি ঠিকউ কইরাম। আর আবুল, আইজ তুই দেখ, আমি যখন কইছি তোর বউর সোনা চুরি করছি, আমার দামান্দে সাথে সাথে কইছইন যে বেটায় চুরি করিলিছইন। আসলে বেটায় মনো করছইন যে মুরব্বি মানষর উপরে চুরির অপবাদটা মানায় না, এর কারণে বেটার উপরেদি নিছইনগি। তুই কারে চুর বানাইতে আছলে? ইটা একমাত্র বালা মানুষ অকলর দ্বারাউ সম্ভব অয়। এবলা তুই দেখ, কারে চুরির অপবাদ দিয়া মিছা বদনামি বানাইতে আছলে। আব্বা, আম্মা, তুমিতাইন আমারে মাফ করি দেও, আমি বউত বড় ভুল করিলাইছি। আসলে আমি তারেকরে সইজ্য করতাম পারি না, কারণ হে আমার বউর লগে ঢং ঢাং করে, ইটা আমি সহজে মানিয়া নিতাম পারছি না। ছি ছি আবুল, তুই ই কামটা করলে কিলা? আবুল, তুই এমন কাম করলে কিলা রে বাবা? ভাই, তুমি আমার জামাইরে অত খারাপ মনো করছো? ভাইসাব, আমি ভাবির লগে সামান্য ঢং করতাম, আর কুন্তা নায়। তারেক, সরি, আমার বউত বড় ভুল অইগেছে, তুই আমারে মাফ করিয়া দিলা রে ভাই। ভাইসাব, ই কিতা কইন? আমি আপনারে মাফ করতাম কিতা? আপনে আমার বড় ভাই। ছোট আফা, দুলাভাই, আমার ভুল অইগেছে, আমারে তুমরা মাফ করিয়া দিও। না ভাবি, ইখানো তুমার কুনু দুষ নাই। এরে হুন, আর কুনুদিন ইলা কেউরে না বুঝিয়া না জানিয়া দোষারোপ করবায় না, কারণ প্রমাণ ছাড়া দোষারোপ করা ঠিক নায়।